ทั้งหลายจั่งสิบ่มีความกำหนัดยึดมั่นถือมั่นในตัวตนเฮา ผู้อื่นก็แม่นทั้งเบิด แล้วสภาวะธรรมมันก็คือกันทั้งเบิด แล้วเฮาจั่งสิเข้าสู่สมาธิสมาบัติมรรคผลนิพพานได้ อันนี้เว้ากับเจ้าของ ฮ้ายเจ้าของ ฮ้ายเฮาเอง บ่แม่นฮ้ายผู้อื่น ฮ้ายกิเลสของเฮา คุยกันให้มันแจ้ง คุยกันแจ้งแล้วในจิตในใจ มันจั่งหนีจากกันง่าย คันคุยบ่แจ่มแจ้งแล้วก็คุยกันอยู่หั่น คือจั่งคนขี้เหล้าเมายาภายนอก เรื่องเก่าคุยกันมาอยู่ซุมื้อ มื้อนี้ก็คุยกัน มื้อหน้าก็คุยกันอยู่ คิดในใจ มื้อที่ผ่านๆ มาก็คุยกันเรื่องเก่าๆ หั่นล่ะ อันเก่าๆ ที่มันออกมาสอนเฮาซุมื้อ แต่ว่าเฮาหั้นบ่เบิ่งจักเทื่อ ก็หลงของเก่าอยู่นี่ล่ะ บัดถามไถ่ข่าวกันจั่งซี้ จั่งซั้น แนวนั้นจั่งซี้ จั่งซี้ เป็นแนวใดจั่งซั้น เป็นแนวใดเรื่องนั้นจั่งใด ถามข่าวเว้ากันดีคัก เป็นไปเพื่อหลงถามได้ เป็นไปเพื่อหลงถามดี แต่ว่าเป็นไปเพื่อความแจ่มแจ้งบ่หลงนั้น หั้นบ่ถามเจ้าของ บ่ถามกาย บ่ถามใจเจ้าของ แล้วสิเห็นแจ่มแจ้งได้จั่งใด ดุเด็ดเผ็ดมันใส่มันคักปานนี้แหล้ว มันจั่งสิได้ มันจั่งสิแม่น พ่อแม่ครูบาอาจารย์พาสอนสั่ง เอาตายว่า ปัญญามีเท่าใดทุ่มให้เบิด ความเพียรมีเท่าใดทุ่มให้เบิด ความอดทนมีเท่าใดทุ่มให้เบิด คันเฮาเฮ็ดหยังสุด เฮ็ดหยังเบิด กำลังมันมีส่ำใดเบิดส่ำนั้น โบราณเพิ่นกล่าวไว้ว่า สมาธิสมาบัติมรรคผลนิพพาน ผู้มีความเพียรมีกำลังในครั้งก่อนพุทธกาลพุ้น เพิ่นมีกำลังส่ำใดจั่งสิได้สมาธิสมาบัติมรรคผลนิพพาน กำลังผู้ข้า กำลังศีลสมาธิปัญญา สร้างบารมีมาแต่ภพก่อนชาติก่อน จงเป็นเหตุเป็นกำลัง ในการหนุนนำภาคปฏิบัตินี้ให้ไปสู่จุดหมายปลายทางเหมือนดังครั้งพุทธกาลพุ้นเด้อ เฮาตั้งจิตตั้งใจมันถืกจั่งซี้ แม้สิน้อยสิหนุ่มสิเฒ่าสิแก่ก็ตาม แต่ว่ากำลังภายในมันมี คันลองของธรรมมี มันไปเองมันดอก คันเฮาตั้งใจถืก ตั้งใจจริง ตั้งใจให้มันตรง คันเฮาตั้งใจบ่ถืก บ่มีกำลังภายใน กำลังจิตกำลังใจบ่มีเนี่ย อ่อนปวกเปียก แล้วแต่มันสิเป็นไป อยากเล่น อยากนอน อยากเฮ็ดหยังก็เฮ็ดไป โดยที่บ่มีสัจจะต่อเจ้าของ คันแนวนั้น โอ้ย ส่ำประจันกันเล่น คือจั่งนอนอยู่ในน้ำเนาะหมู่เนาะ หมู่นอนแท้ๆ ซังบ่เห็นความเบื่อหน่ายในสิ่งสกปรกที่ของดื่มกิน ที่เจ้าของมุดกินอยู่ซุมื้อ คือจั่งเฮาอยู่ในโลกนี้ หนีจากของสกปรกบ่ได้จักเทื่อ ตั้งแต่หัวฮอดเท้าไหลออกอยู่ซุมื้อ ทำท่าล้างว่าเกลี้ยงว่าขาวว่าสะอาดว่างาม ที่แท้ก็ไหลออกมาใส่คือเก่า มันบ่จบบ่งามแท้ มีแต่ของสกปรกไหลออกมาคือเก่า ตามธรรมดาเช้าสายบ่ายค่ำ มันหากสอนเฮาอยู่จั่งซี้ หนีบ่ม้ม สอนคักปานนี้ เฮาหากบ่จื่อบ่จำบ่เข็ดบ่หลาบ ปานนั้นก็ว่าเจ้าของโก้ บัดว่ากบตัวแท้ บัดว่ากบตัวน้อยๆ ปลาตัวน้อยๆ บัดยามมันตายแล้ว หรือว่ามันบ่ทันตายก็ตามซ่าง บาดว่ามันตายแล้ว เขาเอาไปปิ้งจี่กินนั่น ยังมีประโยชน์ต่อร่างกายเขาหรือคนทั้งหลายชาวโลก แต่ว่าเฮาผู้ใหญ่ๆ ว่าของฮักของแพงไหลออกแต่ของสกปรกคักปานนี้ บัดยามตายแล้วเอาไปปิ้งจี่ หรือบ่ทันปิ้งจี่ซ้ำ เอาไว้เฮือนติ เอาไว้บ้านติ คันว่าฮัก อันว่าปลาย่าง ย่างตากแห้งแล้ว ยังเก็บไว้บ้านมีความสุข แต่ว่าคนตายแล้วย่างไว้เฮือนเจ้าของติ สิได้เบิ่งสิได้กิน บ่มีค่าส่ำปลาย่างปลาซิวตัวหนึ่งซ้ำ อยากอายส่ำปาน คันเอาไว้เฮือนไว้ซานก็เป็นกาลกิณี เป็นอัปมงคล เบิ่งดูคนโตตนบักใหญ่คักปานนี้ เป็นกาลกิณี เป็นตัวอัปมงคล แล้วเฮาสิไปสะออนซะ มันยังคักกะดอกกะเดื่อ ทั้งบ่เข็ดบ่หลาบ บัดยามมันเจ็บป่วยไข้บ่อยู่ดีสำบายก็เจ็บซะว่าซั่น ยังบ่เข็ดบ่หลาบอยู่ อันนี้แหล้ว พ่อแม่ครูบาอาจารย์เพิ่นสอนเพิ่นสั่งเข้าดงเข้าป่า เอาตายว่าปานนั้น ดังที่กล่าวมานี่แม่นเบิด เพื่อปลุกจิตปลุกใจให้มันตื่น ถ้าปลุกจิตปลุกใจบ่ตื่น เข้าดงเข้าป่าสมัยก่อนย้านตายเสร็จ แม้ในปัจจุบันนี้ป่าคือกิเลสในจิตในใจ บ่ได้ไปป่าพุ้น บ่ได้ป่าพี้ บ่ได้ขึ้นเขาพุ้น บ่ได้เข้าเขาพี้ แต่ว่าป่าในจิตในใจของเฮาซุมื้อนี้ มันก็เลยบ่ย้าน มันก็เลยบ่ระหวาดระวัง ระแวงระวัง เพราะอาศัยมีหมู่มีเพื่อน มีมิตรมีสหาย ย่างไปก็ได้เห็นได้คุยกันพร้อม พอได้กล่อมใจกันเล่น พอได้หลงระเริงนำหมู่ พอได้เหยาะกันไว้ ในความหลงหนีจากหลงบ่ได้ ก็พอได้ดึงกันไว้ลงสู่อบายภูมิ ลางเทื่อเว้าในเรื่องที่สิไปสวรรค์พรหมโลกนิพพานบ่ค่อยเว้า แต่ว่าเว้าในไปที่สิไปเกาะไปเกี่ยวไปข้องอยู่ในโลกแห่งสมมุติ เพื่อสิหลงลง เพื่อสิเอาความหลงลงสู่จิตสู่ใจไปสู่อบายภูมิ ก็เว้ากันดีกันม่วนคักซุมื้อ สังเกตเบิ่งคำเว้าของเฮาจั่งซี้ โอ้ มันบ่เป็นตาเว้าตั๊ว คันแม่นเว้าด้วยความโกรธ จิตใจมันก็โกรธไปนำ มันก็ดึงจ่องลงสู่ที่ต่ำ สู่อบายภูมิพุ้น คันแม่นเว้าความหลง บ่มีเหตุบ่มีผล บ่มีประมาณ เว้าอยู่บ่เซา ก็คือจั่งสัตว์สาวาสิ่ง บ่ฮู้บาปบ่ฮู้บุญ จักมันสิไปเป็นหยังแท้ ย้อนว่าเว้าด้วยความหลง เว้าด้วยราคะก็เกาะเกี่ยวกันไปมา คือจั่งสัตว์เดรัจฉานเกี่ยวกันไปมา จิตใจก็เกี่ยวอยู่บ่เซาจั่งซั้น จั่งได้ปรารภสิ่งนั้นออกมา ก็ดึงกันไปหม่องหั้น ก็ลงไปสู่แห่งกามราคะ มันสิไปใสความน้อยๆ ที่อยู่ในจิตในใจออกมาฮอดคำเว้าคำว่า แสดงออกมาฮอดคักปานนั้น แสดงว่าทางในนั้นมันเต็มแล้ว ส่อฮอดสันดาน ฮอดจิตฮอดใจ แต่พ่อแม่ครูบาอาจารย์เพิ่นสอนเพิ่นสั่งคักปานใด แต่ว่ามันบ่แจ้ง เพราะเฮาบ่ละเอียดทางจิตทางใจ เฮาบ่ละเอียดทางสติปัญญาของเฮา กิเลสเฮามันหยาบ ถ้ากิเลสมันหยาบแล้วบ่ฮู้จักอยากอาย ถ้ากิเลสมันหยาบมันบ่ฮู้จักเกรงกลัวต่อบาป ถ้ากิเลสมันหยาบแล้วมันบ่มีความละเอียด บ่มีความประณีต บ่มีความละเอียดละออในการเป็นอยู่ บ่ระมัดระวัง มีแต่หลงระเริงไปเรื่อย คือจั่งสัตว์เดรัจฉานแล่นไปพุ้นแล่นไปพี้ ตากะตำพุ้นตากะตำพี้ แต่ว่ามันแล่นคักปานนั้น บัดตานกตาหนูบ่เห็นว่ามันเป็นหยัง แต่ว่าตาของเฮามาตำแล้วตำตึงทั้งใจพี้แล้ว หนีบ่ได้ ค้ำจึกโลด แทงจึกโลด คาอยู่หั้น อันนี้หน้าที่บุคคลผู้ปฏิบัติธรรมอีหลี ส่วนว่าพ่อแม่ครูอาจารย์ผู้มีสติมีปัญญา มีปฏิภาณโวหาร อันนั้นยกไว้บ่ได้ว่า แต่ว่าผู้ยังขี้ร้ายจั่งซี้ ได้ฟังได้ยินจั่งซี้ จิตใจให้มันห้าวหาญขึ้นมา บ่แม่นสิไปออเซาะซ้ำอ้อยนอนถ่ารอความแก่ให้มากกว่าเก่า นอนถ่าความเจ็บความป่วยความตาย ให้มันคืบคลานเข้ามา โดยที่เฮามีแขนมีขามีหูมีตา แต่ว่าหนีจากบ่ได้ เป็นทาสรับใช้คอยท่า ว่าสิ่งเหล่านี้ครอบงำแล้ว บ่มีโอกาสหนีจาก เฮาสิว่ามีปัญญาเพื่อสิพ้นทุกข์ เอ้ย จักแม่นปานใดสิพ้นทุกข์มัน แต่ว่ามีปัญญาอยู่ แต่ว่ามีปัญญาเพื่อสิรอคอยท่าความแก่ให้มากกว่านี้ รอคอยท่าความเจ็บความป่วยที่มากกว่านี้ รอคอยท่าความเสื่อมโทรมที่มากกว่านี้ สุดท้ายก็รอความตาย คันเฮาบ่เพียรสร้าง เดินจงกรมนั่งภาวนา บ่หาสัจจะเบิ่งเจ้าของแท้ๆ สิ่งเหล่านี้ครอบงำเฮา หนีบ่มีโอกาสพ้น คันหนีบ่มีโอกาสพ้นก็ ตนโตทั้งเฮาทั้งเบิดนี่ เป็นขี้ข้ารับใช้ต่อไป มื้อนี้มื้อหน้า ภพนี้ภพหน้า ก็อยู่จั่งซี้ โอ้ย มันสิเจ็บแสบชอกช้ำระกำซวงส่ำใด อันนี้หน้าที่เบิ่งคักๆ บ่แม่นหน้าที่ของผู้โง่ บ่แม่นหน้าที่ของผู้บ่ได้การศึกษา บ่ได้ยิน บ่ได้ฟัง แต่ว่าหน้าที่ของผู้ปฏิบัติธรรม หน้าที่ของพุทธบริษัท หน้าที่ของสาวกอรหันต์ผู้สืบพระศาสนา คันหน้าที่ของผู้สืบพระศาสนา สัจจะแห่งความจริง เบิ่งในกายในใจ ให้มันเบื่อหน่ายคลายความกำหนัดแล้ว สมาธิสมาบัติมรรคผลนิพพานจั่งสิเกิดขึ้น จั่งสิได้มีแก่นสารสาระในพระศาสนา บ่แม่นว่าเฮาสิอยู่พอได้กิน รอคอยท่าความแก่เจ็บป่วยไข้ตายไปมื้อข้างหน้า แก่นสารสาระทางจิตทางใจบ่มี แก่นสารสาระในพระศาสนาบ่มี แล้วเฮาสิสืบแต่เปลือกพระศาสนาไปจั่งซี้ เป็นตาอายเด้ แล้วพระศาสนาสิเจริญรุ่งเรืองไปคักปานใดบัดนี้ คันเฮาสืบพระศาสนาตั้งแต่เปลือก ตั้งแต่กะพี้ ตั้งแต่รูปแบบ สมาธิสมาบัติมรรคผลนิพพานบ่มี บ่เกิดขึ้น แก่นสารสาระของพระศาสนาบ่มี ก็เป็นสิ่งที่น่าละอาย ตั้งจิตตั้งใจบวช ตั้งจิตตั้งใจปฏิบัติ ตั้งจิตตั้งใจทำความเพียร แต่ว่าสืบแต่รูปแบบ คือสืบแต่เปลือกแต่กะพี้อยู่จั่งซี้ จิตใจบ่ห้าวหาญที่สิไปสืบแก่นสารสาระในพระศาสนา บัดชาวบ้าน ชาวเมือง ชาวป่า เขาเจ้าเข้าบ้าน เอาไม้ไปเข้าบ้านเข้าเฮือน สร้างบ้านสร้างเฮือน เขาเจ้าก็ยังฮู้จักเอาแต่ไม้แก่นไม้แก่ ไม้ที่มีแก่นไปสร้างบ้านสร้างเฮือน จั่งเป็นไม้เป็นบ้านเป็นเฮือนที่เข้มแข็งแข็งแรงอยู่สนสบาย บัดบ้านภายในเฮือนภายในของจิตของใจเฮา เฮาไปหาตั้งแต่เปลือกแต่กะพี้อยู่หั่น แก่นสารสาระในทางด้านจิตใจ เฮือนภายในบ้านภายใน ทั้งในภพนี้และภพหน้า เฮาบ่หานี่ ย้อนเข้ามาเบิ่งจั่งซี้ล่ะมึงโลด ฮ้ายคักปานนี้นี่ เพื่อกระตุ้นกิเลสทั้งหลายให้มันอ่อนกำลัง เข็นมันลง ข่มมันลง มันจั่งสิเข็ดจั่งสิหลาบ มันจึงบ่พะโวพะเวพุ้นพี้ มันจั่งสิบ่ได้ยกคอพะโวพะเวขึ้นมาขี่คอเฮา ข่มคอเฮา ฉะนั้นมื้อทั้งมื้อ วันทั้งวัน มีโอกาสได้เฮ็ดได้ทำจั่งซี้ ท่านอย่าย่อหย่อนต่อมันเด้อ ข้าน้อยเด้อ พระสงฆ์องค์เจ้าเฮาเป็นช้างเท้าหน้า ไทยทานเพิ่นมายกยอขึ้นใส่หัวใส่เกล้า เฮาได้รับภัตตาหาร ได้รับไทยทานแล้ว ร่างกายเฮาอยู่พอเป็นไปตามฮีตคองของพระอริยเจ้าผู้ประเสริฐ ยังอัตภาพให้เป็นไปอยู่ ยังพออัตภาพให้เป็นไปอยู่จั่งซี้ แต่ว่าธรรมติยังบ่ทันได้เป็นพอเป็นพอไป เฮ็ดจั่งใดมันสิพ้อ เฮ็ดจั่งใดมันสิเห็น เฮ็ดจั่งใดมันสิแจ่มแจ้ง เบิ่งให้มันคัก มื้อนี้เฮาเบิ่งบ่คักหลงอยู่จั่งซี้ มื้อหน้าก็สิหลงอีก เป็นตาเนื้อตนเจ้าของเด้ บาดว่ามื้อนี้เฮาเบิ่งให้มันคักแจ่มแจ้งแล้ว ในจิตในใจเฮา ให้ความแจ่มแจ้งแก่จิตแก่ใจเฮาแล้ว มื้อหน้าก็แจ่มแจ้งต่อไปอีก ความแจ่มแจ้งเกิดอยู่บ่เซา คือจั่งดวงจันทร์ดวงอาทิตย์โผล่ขึ้นแล้วจาก ยามเช้าๆ สายบ่ายสายขึ้นไปแดดแฮงแก่ อันนั้นดวงอาทิตย์แท้ๆ ก็ยังโผล่ขึ้นไปเรื่อย แจ่มแจ้งขึ้นไปเรื่อย บัดจิตใจเฮานี่ มื้อนี้ก็ส่ำนี้ มื้อที่ผ่านมาก็ส่ำนี้ มื้อที่ก่อนๆ ก็ส่ำนี้ มื้อหน้าก็สิส่ำนี้ ซังบ่แจ้งจักเทื่อน้อ บัดว่าดวงอาทิตย์ขึ้นมาใหม่ยามเช้าๆ แสงอุทัยเกิดมาใหม่ก็ยังเห็นส่ำนี้ บัดหาแดดแก่กล้าขึ้นมานี่ คักกว่านี้ มันส่องไปทั่ว บ่ได้ลำเอียงผู้ใดทั้งสิ้น แต่ว่าจิตใจเฮานี่ก็ยังมืดคือเก่า บ่แจ่มแจ้งนี่บ้า แสงอาทิตย์สอนเฮาอยู่ซุมื้อจั่งซี้ เบิ่งฮู้จักทางย่างไปมาย้อนแสงอาทิตย์ แม้กลางคืนแท้ๆ แสงจันทร์นั่นก็ใสส่อง บริสุทธิ์แท้ๆ บนท้องฟ้าพุ้น เฮาเห็นอยู่จั่งซั้น บาดว่าจิตใจเฮาแท้ ซังบ่แสงส่องทางธรรมแท้น้อ คือสิมืดอยู่ซุมื้อ ปานใดมันสิแจ้ง หาเบิ่งให้มันพ้อ หลับตาลงเบิ่งมันคักๆ ยืนเบิ่งมันคักๆ นั่งเบิ่งมันคักๆ เปิดโอกาสให้คักปานนี้แล้ว เฮาบ่ยืนเบิ่งคัก เฮาบ่นั่งเบิ่งคัก เฮาบ่ย่างเบิ่งคัก มันบ่เห็นแนวคัก คันสิย่างพอเล่นๆ ก็เห็นของเล่น นั่งพอเล่นๆ ก็เห็นของเล่น ยืนพอเล่นๆ ก็เห็นของเล่น เบิ่งพอเล่นๆ ก็เห็นของเล่น คือจั่งเด็กน้อย สมเด็จพ่อเฮ็ดคักปานใดเอาตายว่า บ่ดื่มบ่กินบ่ฉัน เบิ่งดู สมเด็จพ่อเฮ็ดคักปานนั้น เฮาผู้ปรารถนาเพื่อความพ้นทุกข์ อยากสืบพระศาสนา เฮ็ดพอเหยาะๆ แยะๆ จั่งซี้ล่ะ เบ้อ มันต้องดูเด็ดเผ็ดมัน สมเด็จพ่อเป็นแบบอย่างจั่งซั้น อรหันต์ผู้ประเสริฐเพิ่นก็ปาเฮ็ดคักปาน อย่างพระติสสะเป็นต้น ฟังแล้วคิดกระตุ้นทางใจเจ้าของให้มันห้าวหาญขึ้นมา รับภัตตาหารจากคนยากจนเข็ญใจ ได้ภัตตาหารมาแล้ว เขาบ่ได้กิน ไปทำงานอยู่ 12 ปี เพื่อสิไปไถ่ลูกเจ้าของนั่นติ เบิ่งคักๆ เขาฮักแพงลูกเขา แต่ว่าได้เงินมาซื้อห่อข้าวห่อเดียวเท่านั้นไปถวาย เว้ย ทำไมใจใหญ่ใจกว้างใจงามใจประเสริฐแท้ ถวายแล้วก็บ่ได้เสียดายเลย แล้วก็ย่างไปบ้านเฉย บ่มีความผูกพัน บ่มีความอาลัยอาวรณ์ในพระเถระ พระเถระได้ภัตตาหารขึ้นมาจั่งซั้นแล้วก็ โอ้ ภัตตาหารนี่บ่สมควรที่สิเป็นภัตตาหารของผู้ที่มีกิเลสอยู่นะ เบิ่งดูความในใจเพิ่นตั้ง สิบ่รับภัตตาหารไปทั้งสิ้นจนกว่าสิได้บรรลุคุณธรรม เดินจงกรมนั่งภาวนา 7 มื้อพุ้นนะ ก็ได้บรรลุคุณธรรมเป็นพระอรหันต์ ภิกษุทั้งหลายก็อัศจรรย์ใจปานนั้น ย่องเด้ เฮาฟังแล้วจิตใจมันห้าว จิตใจมันตื่น เฮาฟังแล้วได้แบบจิตใจมันตื่นขึ้นมา เป็นแบบอย่างแก่เฮา แต่ว่าคันเฮาฟังแล้วเกิด แต่ความขี้คร้านปัญญาบ่เกิด ฟังแล้วก็ไปนอนอยู่หั่น บ่ได้มีผู้ย้องเด้ ลี้อยู่ในเต็นท์หั่น บ่มีผู้ย้องเด้ ทำความเพียรพอเหยาะๆ แล้วไปนั่งเล่นคุยกันเนี่ย บ่มีผู้ย้องแล้ว เฮาก็บ่ย้องเฮา เฮาก็ติเฮา เพิ่นก็ติเฮา จักสิอยู่ให้เพิ่นติ จักสิอยู่เพื่อติเจ้าของเล่นอยู่ในโลกจั่งซี้แหละ โอ้ย อันนี้เขี้ยวเข็ญคักปานนี้ได้ จั่งสิเห็นตอนน้ำกว้างต่อกว้าง คันมันหม้อตั้งขึ้นไฟแล้ว ความร้อนของไฟมีอยู่ น้ำในหม้อ น้ำในหม้อ น้ำในไห มันกว้างๆ ยามเมื่อไฟเผาแล้วเขี้ยวลง เขี้ยวลง จั่งเป็นตอนโจโก้ ย้อนว่าไฟมันแฮงได้ ความเพียรของเฮานี่ก็คือกัน คันมันมีความเพียรดีแล้ว บ่แตกต่างจากชาวโลกเขา อันว่าไม้สีกันแท้ๆ ก็ยังเกิดไฟแม่นบ่ ก่อนว่าไฟสิเกิดนั่น ผู้สีไม้ ไม้สีกันแท้ๆ บ่แม่นสีไปเหยาะๆ แยะๆ แล้วสิให้มันเกิดไฟ ธรรมชาติของคนป่าผู้เฒ่าโบราณแท้ๆ อาศัยไม้แห้งแท้ๆ บ่แม่นอาศัยไม้เปียกใด เอาไปสีกันยังเกิดไฟขึ้นมาให้ได้หุงต้ม ปิ้งปูปิ้งปลา หาอยู่หากิน นั่งผิงได้ อันนั้นบ่แม่นว่าสีเหยาะๆ แยะๆ แล้วก็เซา บ่มีไฟดอก บ่แม่นเด้ ผู้เฒ่าโบราณ ทำความเพียรก็คือกัน เหยาะๆ แยะๆ สิมันมีกำลังแก่กล้า ความเพียรอย่างแก่กล้า แผดเผากิเลส มันก็บ่แม่นเด้ ผู้เฒ่าโบราณไม้แห้งเด้ สีกันจั่งเกิดไฟ คันจิตใจเฮายังจมอยู่ในกิเลสทั้งหลาย บ่กระตุ้นขึ้น บ่ห้าวหาญขึ้น ก็ส่ำไม้เปียกแล้ว สิทำความเพียรหยังก็ยาก ส่ำไม้เปียกมาสีให้เกิดไฟ มันบ่แม่น ส่ำไม้เปียกสิมาสีกันให้มันเกิดไฟนี่ผิด 100 เปอร์เซ็นต์ แล้วเฮายังจมอยู่ในของเปียกของเน่าอยู่ สิมาทำความเพียรให้พ้นทุกข์เพื่อสืบพระศาสนานี่ โห มันเป็นตาอายเด้ แต่ว่าคันผู้มีความเพียรแล้ว พ่อแม่ครูบาอาจารย์ หลวงปู่หลวงตา ญาติโยมทั้งหลาย ผู้มีความเพียรดีแล้ว เดินนั่งสม่ำเสมอ คือจั่งคนผู้มีความรู้ ความฉลาด ความสามารถ ไม้แห้งแล้ว เอามาสีกันสม่ำเสมอ บ่แม่นสีสีหยุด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 สีสี บ่แม่นแนวนั้น เขาเจ้าสีกันไม้ไผ่แห้งก็ได้ต่อ ไม้ไผ่แห้งอยู่พุ้น อยู่ในดงในป่าพุ้น เอามาสีกัน บ่มี ไฟมาจากไส มันเกิดจากไม้หั่นละ สีไปสีมาสม่ำเสมอ มันก็ความร้อนเกิดขึ้น ยามว่าความร้อนเกิดขึ้น มันก็หากเป็นไฟเอง สมาธิของเฮา มรรคผลนิพพานของเฮาก็คือกัน ไม้ไผ่บ่แม่นไฟ ไฟบ่แม่นไม้ไผ่ แต่ว่ามันอาศัยกันสีกันไปสีกันมา มันก็เกิดไฟ ไฟมันอยู่ไส มันก็อยู่ในไม้ไผ่ ไม้ไผ่มันมีเป็นไฟบ่ บ่เป็น แต่ว่ามันสีกันไปสีกันมา ถูกันไปถูกันมา มันหากมีไฟ จิตใจของเฮาก็คือกัน สมาธิสมาบัติมรรคผลนิพพานก็บ่แม่นจิตจนใจ แต่ว่าทำความเพียรเดินจงกรมนั่งภาวนากำหนด กำหนดอยู่บ่เซา บ่ขาดบ่ตอน บ่ขาดตอนต่อเนื่องอยู่บ่เซา กำหนดเรื่อยๆ กำหนดอยู่บ่เซา กำหนดอยู่บ่อยๆ กำหนดอยู่เรื่อยๆ มันสิไปไส สมาธิสมาบัติมรรคผลนิพพานมันก็เกิดขึ้น สมาธิสมาบัติมรรคผลนิพพานก็บ่แม่นใจ แต่ว่ามันอยู่ในใจ มันหากเกิดอยู่ในนี้ บ่แม่นเกิดอยู่นำผู้อื่น ความเพียรเฮาบ่มีมันก็บ่เกิดแล้ว ถ้าความเพียรเฮามีมันหากเกิด ผู้เพิ่นมีความเพียรเพิ่นนั่งเที่ยงที่ดี เป็นแบบอย่างแก่เฮา ตาเฮาเห็นอยู่ ตาเนื้อตาในเฮาหั่นบ่มี บ่เห็น เห็นเพิ่น เอ้ย เพิ่นเถาะ บุญเพิ่น บัดบุญเฮาบ่มีก็โทษเจ้าของเล่นอยู่หั่นละ สมน้ำหน้า จักผู้ใดสิช่วยเฮาได้ อันนั้นคือความเพียรเฮามันบ่สม่ำเสมอ ถ้าความเพียรเฮาบ่สม่ำเสมอมันก็ไปบ่ได้แล้ว จิตใจบ่ก้าวหน้าไปไสแล้ว จมอยู่นงบ่เก่าหั่นแหละ อันนี้เป็นแบบอย่างที่เฮาต้องได้ยินได้ฟังแล้วใคร่ครวญความประพฤติของเฮา ยามเมื่อเฮาอยู่จั่งซี้ มีโอกาสได้เพียรจั่งซี้ มื้อหน้าเฮาสิเป็นหัวหน้า มื้อหน้าเฮาสิไปเป็นผู้นำพระศาสนาไปเจริญรุ่งเรืองในมื้อข้างหน้า คันเฮามีความเพียรเป็นแบบอย่างซึ่งกันและกัน ยามเมื่อเฮามีลูกศิษย์ลูกหา ยามเฮาได้ไปสืบพระศาสนา เฮาทำสม่ำเสมอ บ่มีผู้ติเฮาได้ แต่หากว่าเฮายามเมื่อเพียรสร้างจั่งซี้แล้ว เฮาเฮ็ดลุ่มๆ ดอนๆ บ่สม่ำเสมอ บ่เป็นแบบอย่าง ก็พอได้กิน พอได้หลบ พอได้เล่นไปจั่งซี้ เขาสิประกาศพระศาสนาจั่งซี้บ่ คันแม่นเขาเจ้าเว้า เขาเจ้าว่า โอ้ จั่งซี้บ่ ศีลธรรมสิเกิดขึ้น เขาเจ้าเว้า เขาเจ้าว่า บาดว่าเฮาก็บ่อิ่มใจได๋ ฉะนั้นมื้อข้างหน้าเฮาสิเป็นผู้ใหญ่ มื้อข้างหน้าเฮาสิได้ค้ำชูพระศาสนาไปเรื่อย เป็นแบบอย่างสู่มื้อนี้ซะก่อน ในปัจจุบันนี้ซะก่อน เป็นแบบอย่าง ตั้งเที่ยงมั่น ศีลเฮาบ่ทันดี สมาธิเฮาบ่ดี ปัญญาเฮาบ่ดี ฝึกไว้เพื่อสิมื้อข้างหน้าสิเป็นแบบอย่างของคน บ่แม่นสิเป็นแต่ผู้ตามคน บ่แม่นสิแต่เป็นผู้ตามเพิ่น บัดยามอยากได้นั่น อยากได้นี่ อยากได้ลื่นเพิ่น แต่ว่าเฮ็ดมันบ่เฮ็ดตามเพิ่น บัดอยากได้นั่น อยากได้นี่ อยากได้สิ่งดีๆ ตามตัวเองปรารถนา บัดอยากได้ลื่นเพิ่น บัดเฮ็ดแล้วบ่เฮ็ดคือเพิ่น โอ้ย จิตนี่มันเจ้าเล่ห์ เจ้าเล่ห์อีหลี จิตนี่มันปอกหลอกเจ้าเล่ห์มายา บัดยามอยากได้คัก แต่ว่าเฮ็ดหือ ปานใดมันสิทันมันได้ ปานใดมันสิเข็ด มันสิหลาบ ปานใดมันสิจื่อ ถืกแต่มันหลอกอยู่บ่เซาจั่งซี้ โห ฉะนั้นโลกนี้จึงเป็นมันยา เป็นมายาแท้ ร่างกายก็มายา จิตใจก็มายา บ่แม่นสิเอาสิ่งมายาในโลกนี้ไปในภพหน้าชาติหน้า บ่ได้เอามันไปเลย มีแต่ถิ่มไว้เบิด พระพุทธเจ้าก็ถิ่ม พระอรหันต์ผู้ประเสริฐเพิ่นก็ถิ่ม แต่ว่าเฮามาเล่นในมายาของกิเลส ในโลกมายาทั้งหลายก็หลอกลวงเฮาเล่นอยู่จั่งซี้ ทั้งกายและทั้งใจแม่นเบิด มีแต่โลกแห่งมายาทั้งสิ้น แล้วเฮาสิไปเล่นมายานำละครบทนี้ ปานใดมันสิจบบาดนี้ บ่มีโอกาสจบโลกแห่งมายานี่ แต่ว่าโลกสัจจะแห่งความจริงคือพระเจ้า ผู้เพิ่นมีความเพียร ผู้เพิ่นตั้งใจเที่ยงแท้น่ะ อันนั้นมีโอกาสจบ มีโอกาสแสดงจบ เพราะโลกแห่งสัจจะแห่งความจริงมีอยู่ พุทธองค์ทรงตรัส สาวกอรหันต์ผู้ประเสริฐเพิ่นเห็นแจ่มแจ้ง แต่เฮามาเล่นแต่โลกมายาอยู่ซี้ หลงแต่โลกมายาจั่งซี้ สิบ่มีโอกาสพ้นได้ แล้วเฮาปรารถนาความสุขมรรคผลนิพพาน ปรารถนาลงไป อยากให้บักพริก บักเขือ บักไม้มันเป็นหมากเป็นหน่วย หากบ่ปลูกจักเทื่อนี่ก็ว่า แม้ปลูกลงแล้วบ่หด บ่ใส่ปุ๋ยใส่น้ำนี่ก็ว่า คนทั้งหลายก็สิว่า มันเป็นบ้าบ่หือ หล่นแล้ว ปลูกข้าวบ่ใส่ปุ๋ยบ่ใส่น้ำ ตากแดดขี้ดินทรายไว้ให้ไปนั่งเฝ้า มึงใหญ่แม้ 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 มึงเป็นต้นแม้ มึงเป็นต้นแม้ เป็นฮวงเป็นหมากแม้ ไปนั่งเฝ้าอยู่หั่น จ้ออยู่หั่น นั่งเฝ้าอยู่หั่น เว้าอยู่หั่น คำเก่าหั่นล่ะ มึงเป็นหมากแม้ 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 คนทั้งหลายได้มาเห็นมาเบิ่งมาชม โอ้ เขาก็ว่าเฮาเป็นบ้าเด้ อันสมาธิสมาบัติมรรคผลนิพพานนี่ก็คือกัน มีแต่คำปากเว้าโป่งๆ พูนพีแม่นอยู่ทุกหม่องบ่อน แต่ความเพียรเฮาบ่ได้ มันก็บ่ไปจักเทื่อใด บ่พบ บ่พ้อ บ่พบจักเทื่อใด ฉะนั้นจิตใจมันต้องทั้งพูนทั้งในขึ้นมาพร้อมแล้ว ตั้งแต่พระพุทธเจ้าสิมาตรัสรู้ สิมาปรารถนาเป็นพระพุทธเจ้านี่ พูนได้ดำริอยู่ในจิตในใจพูน เต็มเปี่ยมทั้งใจแล้ว จั่งออกปาก จั่งต้านกล่าว เว้าสู่ผู้นั้นผู้นี้ฟังซะก่อนพู้น แล้วจั่งมาสร้างบารมีเป็นรูปแบบขึ้นมา แต่ว่าทางจิตทางใจเพิ่นคิดไว้แล้วพู้นน่ะ มาจากทางจิตทางใจพู้นเด้ ปรารถนาเป็นพระพุทธเจ้าก็ได้ บ่ว่าสิเอาทางนอกเด้ ยามเมื่อได้ตั้งจิตตั้งใจเต็มเปี่ยม จั่งตัดสินใจเป่าประกาศทางวาจาให้ผู้อื่นได้ฮู้ได้ฟัง ความเพียรของเฮาก็คือกัน ทั้งจิตทั้งใจมันเต็มซะก่อนพู้น ดำรินึกทางจิตทางใจดุเด็ดเผ็ดมันพู้น บัดทางนอกจั่งเฮ็ดให้หมู่เบิ่ง จั่งเว้านำหมู่ อันนั้นแนวหนึ่ง อันนี้ก็ภาคภาวนามันมาจั่งซี้ ก็เลยเว้าตามดงตามป่าไป เหลือตนผู้ยังหย่อน เหลือตนผู้ยังอ่อน ผู้บ่มีความจริงใจต่อเจ้าของ บัดจริงใจต่อผู้อื่น เว้านำผู้อื่นเป็นล่ำเป็นสัน มื้อนั้นมื้อนี้ เว้าบ่เข็ดบ่หลาบ เล่นกับผู้อื่น เล่นบ่เข็ดบ่หลาบ เล่นนำผู้อื่นบ่มีความเบื่อหน่าย แต่ว่าเล่นนำกายนำใจเจ้าของ เห็นอยู่ซุมื้อ หังบ่แจ่มแจ้ง หลอกเจ้าของเล่น เล่นนำความหลงของเจ้าของอยู่จั่งซี้ นำผู้อื่นจั่งซี้ มันบ่แม่นทางพ้นทุกข์ มีแต่ทางเข้าไปหาทุกข์ บ่มีโอกาสสิพ้นทุกข์ได้ ก็ส่ำว่าหลอกกันเล่นเพื่อไปหลงในทุกข์ของกันและกัน พระศาสนาบ่สอน บ่แม่นคนฮักกันแท้ อันนั้นคนซังกัน พระศาสนาพ่อสมเด็จ พ่อเพิ่นเมตตาสงเคราะห์ซึ่งกันและกัน เว้าแนวใดสิเป็นเหตุเป็นปัจจัยจิตใจองอาจกล้าหาญหนีจากราคะโทสะและโมหะ พ่อสอนมาแนวนั้น บ่แม่นมาสอนให้ไปหมกมุ่นอยู่ในราคะโทสะและโมหะ ผู้ใดที่มีจิตใจยังอ่อนยังบ่ทันเข้มแข็ง บ่ทันองอาจกล้าหาญเพียงพอ พ่อก็สอนกระตุ้นให้ อย่างพระวักกะลิจั่งซี้ สมเด็จพ่อสอน แต่ว่าก็ไปนั่งเฝ้า สุดท้ายพ่อพุทธองค์นั่นก็ไล่หนี แต่ว่าบารมีบ่ทันแก่กล้า พระองค์ก็ใช้อุบายจั่งซั้น ยามเมื่อบารมีแก่กล้าเนี่ย พระองค์ก็เสด็จไปโปรด บัดเฮาเคียดให้กันด่าให้กันจั่งซี้แหละครับ บ่มีโอกาสที่สิแก้ไขได้ ก็ยังปล่อยอยู่หั่น หลงอยู่หั่น บ่คือสมเด็จพ่อ